এর আগে দেখউক্কা ভাইয়াইন একটা, তো তাইন আমি ফেসবুকো এই কাগজটা ছাড়ছিলাম লিখিয়া, যখন দেখলাম যে আমার পক্ষে এই চিকিৎসা করা সম্ভব অর না, তো আমি সবার কাছে হাত পাতিলাম যাতে সবাই যদি থুড়া থুড়া করি আমারে সাহায্য করইন, এই কাগজটা পড়িয়া দয়া অয় তাইলে আমারে সাহায্য করবা। তো আমি কাগজটা লিখছিলাম, আমি বাঁচতে চাই, সুস্থ হয়ে সবার মাঝে থাকতে চাই। আসসালামু আলাইকুম। মানবিক সাহায্যের জন্য আবেদন। মাওলানা আফজল আহমদ নাঈম, ফাল্গুনী, মেজরটিলা, সিলেট। দীর্ঘদিন যাবৎ আমি বিভিন্ন অসুস্থতায় ভুগছি। অনেক বিশেষজ্ঞ দেশি বিদেশি ডাক্তারের শরণাপন্ন হয়েছি, কিন্তু পুরোপুরি সুস্থ হয়ে উঠতে পারিনি। অনেক পরীক্ষা নিরীক্ষা করার পর জানতে পারলাম, জন্মগতভাবে আমার একটি মাত্র কিডনি ছিল, কিন্তু দুঃখের বিষয়, আমার সেই কিডনিটাও নষ্ট হয়ে গেছে। অতি তাড়াতাড়ি আমার কিডনি ট্রান্সপ্লান্ট করা জরুরি। আমার মা আমাকে কিডনি দিতে চান, কিন্তু আর্থিক অভাবের কারণে আমি তা ট্রান্সপ্লান্ট করাতে পারছি না, যার ফলে দিন দিন আমার শরীরের অবস্থা অবনতি হচ্ছে। তাই আমার দেশ বিদেশের বন্ধু মহলের কাছে দৃষ্টি আকর্ষণ করছি, আপনাদের নিজ নিজ অবস্থান থেকে যথাসম্ভব আর্থিক সাহায্য করে আমার জীবন বাঁচাতে আপনারা আমার পাশে থাকুন, আমার জীবন বাঁচাতে আপনারা এগিয়ে আসুন। দেশি বিদেশি সব ভাইদের প্রতি আমি আকুল আবেদন করছি, বিশেষ করে সিলেট টু লন্ডন যেই সমস্ত ভাইয়েরা জড়িত আছে, তাদের প্রতি আমি বিনীতভাবে অনুরোধ করছি, আপনারা আমার দিকে একটু মায়ার নজরে তাকান, আমার চিকিৎসার জন্য আপনারা একটু হেল্প করুন। আমি আপনাদের জন্য দোয়া করব। আমি বাঁচতে চাই, আপনাদের মাঝে সুস্থ হয়ে থাকতে চাই। হ্যাঁ, সম্মানিত ভিউয়ার্স, দেখতা পাররা, ভাবি আইছইন, তান ওয়াইফ। তো আপনার নাম কিতা? হ্যাপি আক্তার বেগম। হ্যাপি আক্তার বেগম। আপনার হ্যাপি বেগম। হ্যাপি বেগম। জি। আপনার বিয়া শাদী, বিয়ার কতদিন অইছে? 3 বছর অইছে। আপনার কুনু বাচ্চা কাচ্চা আছইন নি? জি না, নাই। জি না, নাই। তো আপনার যে এই হাজবেন্ডর অবস্থা, তে একটু দেশ বিদেশ অখন সরাসরি মানষে দেখরা, তারার উদ্দেশ্যে কিছু কইবা নি? আমার দিছে ইয়া। আমার স্বামীর তো চিকিৎসা করাইবার তৌফিক নাই। আপনারা মায়া করি টেকা দি সাহায্য করইন, দোয়া করইন যেন। আর আপনারা সকলে দেখইন যেন, একটা আর হেল্প করইন যেন। আমি চাইরাম আপনার গেছে, অল্প বয়সে আমার স্বামী অসুস্থ, আপনারা সকলে দয়া করে মায়া করইন যেন। পড়ালেখা কতখান করছইন? আমার নাম আফজল আহমদ নাঈম। হ্যাঁ? 8 পর্যন্ত। 8 পর্যন্ত। 8 পর্যন্ত পড়ার পরে আপনার যে অইছে? বিয়া অইছে, জি। আমার বাপ নাই, ভাইও নাই। আমার মা আছইন, আর আমরা চাইর বইন, বাপ ভাই নাই। কেউ নাই? জি না। সম্মানিত ভিউয়ার্স, দেখতা পাররা, আসলে তাইন মাততা পাররা না, ই যে বইনে, তাইন অখান কইতা চাইরা। আপনার বিয়া কতদিন অইছে? 3 বছর। 3 বছর অইছে একজন বইনর। আসলে 3 বছর পরে, আর তান স্বামী, তানরেও দেখতা পাররা, তান বয়স কম, তারার একটা সুন্দর জীবন গড়তো আছলো, তো এখন কিন্তু এর মাঝে একটা ঘূর্ণিঝড় আইলো, দেখতা পাররা তান অসুস্থ। আইন না, আমরার এই ছোট্ট ফ্যামিলিটারে বা তারা দুইজনরে আমরা সুখর জীবনো আমরা একটু সাহায্য করি, আমরা উসিল্লা করি, আর সাহায্য করার মালিক আল্লাহ। আপনারা সবে যদি একটু একটু করি সহযোগিতা করইন, তে বোধহয় ই ভাই সুস্থ অইবা, আর ই বইনর সুন্দর অইবো। জি, তো আপনে একটু, আপনার শাশুড়ি নি? জি, আইবা নি খালা একটু, আপনে মাতউক্কা আইয়া। আর আমি শেখুল ভাইরে কইমু একটু আওয়া লাগি, প্লিজ। আমার নাম নাসরিন। জি? আমার নাম নাসরিন বেগম। রোগীর লগে আপনার সম্পর্ক? আমি পাশের বাড়ি, তান শাশুড়ি অনেক অসুস্থ, তাই নাকি ইতা মাতো, তান হঠাৎ করি তো তান অল্প বয়সর মেয়ে হঠাৎ করি এই খবর হুনছইন যে কুনু ছেলে সন্তান নাই, বাচ্চা নাই, তানও স্বামী হারা। অন তাইন যখন দেখছইন, তান তারা অনেক দিন যাবত আমরা ওই জায়গাত আমরা তারা স্থান দিছি, আমার তো আর কুনু ইয়ে নাই, তারপরে তারারে আমি ওখানে স্থান দিয়া একজন মৌলানা, আমি তানরে খুব সম্মান করি। আমি চাই দেশে বিদেশের যত মা বইন অকল আছইন, যত বন্ধু বান্ধব অকল আছইন, যত ভাই বিরাদর অকল আছইন, এই মৌলানার পাশে দাঁড়াইন। আমার মতো একটা মেয়ে, আমারও স্বামী নাই, আমি কিন্তু ও ধরনর মৌলানা অকলরে খুব বেশি সম্মান করি। আমার জান প্রাণ দিয়া আমি যতটুকু সাহায্যর আত ও মৌলানার লগে গিয়া আত বাড়াইছি। আমি অনেক জায়গায় যাই, অনেক মানুষের সাথে ফোনের নাম্বার দেই, অনেক মানুষের সাথে বিজ্ঞাপন দিছি যে ওই মানুষের পাশে দাঁড়াও। অল্প বয়সের একটা মেয়ে, ওই মেয়েটা তার স্বামী নিয়া সুন্দর যৌবন, আমরার মতো হোক না, আমরা যে স্বামী হারা অইছি, বাচ্চা নিয়া আমরা বুঝতে পারি যে স্বামী হারা কি দন। আমি চাই যে ওই মেয়েটা ওই স্বামী নিয়া তার অনেক জীবন সুখী হোক। আর ও স্বামী, ও মানুষের লাগি আমি অনেক জায়গায় হাত বাড়াই। আমি অনেক বন্ধু বান্ধব অকলর গেছে অনুরোধ করছি, ভাই বইন, যত বন্ধু বান্ধব, মা বইন অকল আছইন, ও মানুষটার পাশে দাঁড়াউক্কা। ও একজন মৌলানা, এরা যদি একবার হাত উঠাই আমরার লগে দোয়া করে, আমরা তো একটা ছেলে ওরকম বানাইতাম পারছি না। ওর মা বানাইতে পারছে, কিন্তু কিতা করবো, নির্ভাগী মা, কিন্তু তারা কোনো তারার আর্থিক অবস্থা নাই যে তারার বাচ্চাটার পাশে দাঁড়াইতো। অখনো তারা গেছে জাগায় জাগায় গিয়া হাত পাড়ার মানুষর কাছে। ওই জাগা তো তারা মা আইতে পারছে না, বাবা আইতে পারছে না, মুরব্বী মানুষ, তারাও গিয়া মানুষর কাছে হাত পাড়ার। অনেক টাকা লাগে, হন তো আমার আর যেন নাই। মা, যত বন্ধু বান্ধব ভাই বেরাদর অকলে যদি হাত না বাড়াইন, তাইলে তো এই বেটার এই সমর্থন নাই। ডায়ালিসিস করতা অনেক টাকা খরচ অইছে, অখনো তো কোনো সিদ্ধান্তত গেছে না। আর এই কিডনি ট্রান্সফার করতে অইলে তো অনেক টাকার প্রয়োজন। তাইলে আমি আর কি কইমু, আপনারার গেছে আমার অনুরোধ, বারবার অনুরোধ, আপনারা ও মৌলানার পাশে দাঁড়াউক্কা। ওরকম তো আপনারারও ছেলে আছে, আপনারা তো দিছইন, ওরকম আপনারারও মেয়ে আছে, যে ওরকম অবস্থায় তো কোনো মা সহ্য করতে, আমি পাশের বাসার অইয়া সহ্য করতে পারছি না। সহযোগিতার হাত বাড়ানি লাগি কুনু লাখান কিচ্ছু পাইরা না, ফেসবুকো পোস্ট দিরা, এমনকি তা এইরকম একটা লিফলেট বানাইয়া সবর কাছে হাত পাতাইরা যে আমি বাঁচতে চাই, আমারে বাঁচার জন্য প্লিজ সাহায্য করুক্কা, আপনারা সহযোগিতা আমার জীবনে একটু সাহায্য করুক্কা। সম্মানিত ভিউয়ার্স, আসলে দেখতা পারছইন আপনারা সহযোগিতার কারণে আমরা অনেক রুগীরে অনেক সময় অনেক লাখান সুস্থ করিয়া আনতাম পারছি। তো আউক্কা আজকে এমন একজন রুগীরে সাহায্য করি, যে রুগী সমাজো ইসলামর প্রচার করইন, যে রুগীর মাধ্যমে ইসলাম সমাজো অনেক উপকার করইন। জি, আপনে? জি, আউক্কা আপনে নৌকা, ভাবি একটু ঢুকা, আপনে নৌকা, আপনে কে একটু পরিচয় জানমু নে। আমিও ওই পাশে। ওই পাশে পাশে হয়। তে আউক্কা একটু তো আমরার লগে মাতইন না। আপনে ওকে রাখুক্কা টেকা। সম্মানিত ভিউয়ার্স, আসলে তান শ্বশুর বাড়ি আমরা আছি সিলেট টিলাগড়। তো ইনো লাইভ কররাম দেখিয়া তান পাশের বাড়ির একজন ভাইয়ে লাইভ হুনিয়া আইয়া 2000 টেকা দিরা। তো আমি আসলে আপনারা লাখান সম্মানিত এবং মানে ভিউয়ার্স আছইন বিধায় আমরা এক একটা রুগীরে লইয়া আইতে বড় সাহস পাই। সমাজর বিত্তবান ভাই অকল প্লিজ আউক্কা আমরা সহযোগিতা করি। তো ভাইরে কইমু, আসসালামু আলাইকুম। আপনার বাসা কোন জায়গায়? আমার বাসা ও পাশে। ও পাশে। তো আপনে কিতা করইন? আমি ব্যবসা করি। ব্যবসা করইন। ব্যবসা কোন জায়গাত করইন? ইটের ব্যবসা করি। ইটের ব্যবসা করইন। আলহামদুলিল্লাহ। তো আপনে জানইন নি যে তাইন অসুস্থ? জি, জানি, আমি অসুস্থ। ইখান তান শ্বশুর বাড়ি নি? জি। শ্বশুর বাড়ি ইখান ঠিক আছে না নি? ঠিক আছে। তাইন রুগী যে ইখান হাছা? না, তাইন রুগী ঠিক আছে। আজ কয়েকদিন ধরি আমি শুনলাম তো তান কিডনির ডিস্টার্ব। জি। ও, এখন তো আপনারে দেশ বিদেশর ভাই বইনাইন্তে দেখরা, তো আপনে রুগী দেখিয়া 2000 টেকা দিছইন না নি? জি। সম্মানিত ভিউয়ার্স, দেখতা পাররা এক ভাইয়ে 2000 টেকা দিছইন। আল্লাহ যেন ই ভাইর ফ্যামিলিরে যতজন আছইন, সকলরে যেন সুস্থ এবং ভালা রাখউক। আমরা সবে একবার আমিন কই। আর যারা দুনিয়া ছাড়িয়া গেছেগি, সকলরে যেন আল্লাহ জান্নাতবাসী করউক। প্লিজ, যত ভিউয়ার্স ভাই আছইন, সবে একবার তা আমিন কমেন্ট করউক্কা। আর আপনার টেকা আপনার ভাই ভাতিজা আরো এরা। তো আমি সম্মানিত ভিউয়ার্স, আপনি ও ভাইরে কইমু যে আপনে দেশ বিদেশর, আমরা তো নিজর লাগি, আমি তো ইনো আইছি না আমার লাগি টেকা লাগি। ঠিক আছে। একজন ভাইর উপকার করলে হয়তো বা আল্লাহ আমার উপকার করে। তো আপনার মাধ্যমে প্লিজ কইবানি, এখন তো সরাসরি অনেক আস্তা ওয়ার্ল্ডর সিলেটর ভাইয়াইন্তে দেখরা, দেশ বিদেশর ভাইয়াইন সব বাঙালি ভাইয়াইন্তে দেখরা। তো দেশ বিদেশর ভাইয়াইন্তর কাছে কইবানি একটু। আসসালামু আলাইকুম। আজ অনেক দিন ধরে তাইন অসুস্থ, তান দুইও কিডনি ড্যামেজ, ক্লিনিকো যাওয়া আসা কররা, ডাক্তারে কইছে এই কিডনি বদলাইতে অইব, ডায়ালিসিস করতে অইব। এখন এইটা তো অনেক ব্যয়বহুল খরচ, অনেক টেকার দরকার। তাইন মসজিদো ইমাম মুয়াজ্জিনগিরি করইন, অয়, মাদ্রাসাত পড়াইন। তান তো ইলা অবস্থাও নাই। আপনারা সবর গেছে অনুরোধ কররাম, আপনারা সবে উনারে সাহায্য করউক্কা, উনার পাশে দাঁড়াউক্কা, সাহায্য করউক্কা। যদি উনারে সাহায্য করইন, তা ভবিষ্যতে আল্লাহ আপনাইন্তরে সাহায্য করবা। আর আমরাও আশপাশ যেরা আছি, আমরা যতটুকু তৌফিক আছে, আমরা অবশ্যই সাহায্য করমু। বিদেশ অনেকজন আছে, ভাই ভাতিজা, ভাতিজা ভাতিজি সবাই আছে বিদেশ। আমরা যা পারি অবশ্যই তাদের কাছ থাকি আনিয়া সাহায্য করমু। আর আপনারা সবাই সাহায্য করইন যেন। আপনে থাকউক্কা, আপনে একজন, দেখলাম যে আপনে এই এলাকার একজন, যেহেতু আমরারে 2000 টেকা দিছইন, একজন সম্মানিত মানুষ। তো এক ভাই, ভাই আপনার নাম কিতা? আপনার মোহাম্মদ বেলাল আহমদ। বেলাল আহমদ, আপনার বাসা? টুলটিকর, ফুলবাগ। টুলটিকর, ফুলবাগ। 16 নম্বর বাসা। ও আচ্ছা, আপনার নাম কিতা? মোহাম্মদ বেলাল আহমদ। বেলাল আহমদ। তো আপনে জানইন তো রুগী সম্বন্ধে? জি, রুগী ঠিক আছে। সম্মানিত ভিউয়ার্স, ই ভাইয়ে আমরারে, শেকুল ভাই দেখউক্কা চাইন, ভাইরে ধরেন নি। শেকুল ভাই, শেকুল ভাই, ভাইরে ধরেন নি, ক্যামেরা দেখউক্কা চাইন। তো ই ভাইয়ে যার যতটুকু সামর্থ্য, 1 টেকা দিয়াও যদি কেউ সাহায্য করে, তান লাগি 1 লক্ষ টেকার সমান। ই ভাইয়ে কিছু টেকা দিছইন, 300 টেকা। আল্লায় যেন তান ই টেকাগুন তাইন তরে সদকা করছইন যে আল্লায় তান টেকা কবুল করউক, তান ফ্যামিলির সবরে ভালা রাখউক। আমি ই ভাইরে ধন্যবাদ জানাই। এইরকম হৃদয়বান বা এইরকম হৃদয়বান মানুষ আসলে সমাজে আমরার অনেক দরকার। সম্মানিত ভিউয়ার্স, আমরা কিন্তু কেউ চিরস্থায়ী থাকতাম না, আমরা সব মরণশীল। আইজ আমি, কাইল আপনে। আমি আমার নিজর লাগি আইছি না, টেকা লাগি, আমি আইছি এক ভাইর লাগি। তো দেখতা পাররা আরো ভাইয়াইন্তে সহযোগিতা কররা। তো সম্মানিত ভিউয়ার্স, আপনারা আউক্কা, আমরা সমাজো ভালা একটা কাজ করি, যে কাজর কারণে হয়তো বা আখিরাতো আমরা কিছু থাকবো। আমরা নিজর লাগি নায়। আপনারা যেরা টেকা দিয়া সাহায্য করতা পারবা, প্লিজ টেকা দিয়া সাহায্য করউক্কা। আর যেরা টেকা দিয়া সাহায্য করতা পারতা না, প্লিজ আপনারা টাইমলাইনো সহযোগিতা করউক্কা। তো আপনারে একটু মাতাই আমি একটু। আপনার কিতা লন্ডন বা দেশর বাইরে আছইন না? আছইন, আমার ভাতিজা আছে, ভাতিজি আছে, আমার শালা আছে। তারার নাম কইবা নি কিতা, আপনার ভাতিজার নাম? ভাতিজার নাম সালেহ আহমদ, সালেহ। বা আর একজন যেন? আমার, তারা থাকে ওই সিটি, লন্ডন সিটিত থাকে, লন্ডন সিটিত থাকে, ডকল্যান্ড থাকে, বেথনাল গ্রিন থাকে। ও আচ্ছা, তে আপনার আত্মীয় স্বজনর গেছে কইবা নি একটু দা, ও মাইকো তুলিয়া যে। আমি তো বলছি। আবার কইবা নি, প্লিজ, কাইন্ডলি। আপনার লাগি না, ও ভাইর লাগি। অথবা আপনার একটা কথার কারণে আপনার আত্মীয় স্বজনে ই ভাইরে সাহায্য করতে পারেন। আমি ওটাই বলছি, আমার বন্ধু বান্ধব, আত্মীয় স্বজন যেরা আছে, ওনারে যতটুকু পারেন আপনাইন্তর সাধ্য মতো সাহায্য করউক্কা। আপনারা এই সাহায্যর প্রতিফল অবশ্যই পাইবা। আপনারা সাহায্য করউক্কা। উনি খুবই একটা বিপদো আছে। এই ডায়ালিসিস নিয়াও, উনি ডায়ালিসিস করার মতো ওনার কাছে পয়সা নাই। আপনারা সাহায্য করউক্কা। জি, আপনারেও আমি ধন্যবাদ জানাই আমরা সিলেট টু লন্ডন ফ্যামিলির পক্ষ থাকি। আর সকল ভিউয়ার্সে অনেক কমেন্ট কররা, আপনারে এই 2000টা টেকা দেওয়া বা এই ভাইয়ে দেওয়া, আমিন আমিন কইরা। আপনারে সবসময় সুস্থ রাখউক্কা, আর আপনারেও যেন সমাজো ভালা ভালা কাজ করার আল্লায় জো করউক্কা। Thank you, তে ভালা থাকউক্কা। আসসালামু আলাইকুম। আপনারা দেখাউক্কা ক্যামেরাত, আমরা দেখাইয়ার যে হুজুরর যে ডায়ালিসিস করানি যদি আমার আটু উল্টানি ঠিক অর না, আল্লায় মাফ করতা। আমার ডায়ালাইসিসটা দেখাইবার লাগি আপনারারে আমি কাপড়টা সরাইছি। আমার ডায়ালাইসিস চলে, এমনি সুই গাঁথা আছে। আমার হাঁটতে একটু কষ্ট অয়, সিঁড়ি বাইতে কষ্ট অয়, আমি যার কারণে মাসে যাইতে পারতেছি না। তো আপনারা আমার লাগি দোয়া করবা কি, যাতে আমি আবার সুস্থ অইয়া বাচ্চাইন্তরে আবার দিনি শিক্ষা দিতাম পারি। অনেক বাচ্চাইন্তে আমার লাগি দোয়া করের, আপনারাও বিদেশ থাকি দোয়া কররা। এখন যদি আপনারা সাহায্যর হাতটা বাড়াইলাইন, তাইলে আমি আপনারার সাহায্যর বিনিময়ে আবার হয়তো মাদ্রাসাত পড়ানির সুযোগ পাইমু, না হয় আমার দ্বারা আর মাদ্রাসাত পড়ানো সম্ভব অইতো নায়। তো আমি চাই আপনারার মাঝে থাকতাম চাই, বাঁচতাম চাই, আমি আবার দিন শিক্ষা দিতাম চাই। ও আমার বিবি আছইন, তাইনও অসহায় মানুষ, তাইনরও বাপ নাই, ভাই নাই, আমি ছাড়া তাইনর আর কেউ নাই। আপনারার গেছে আমি চাইরাম, আমরা এই যে ছোট্ট সংসারটা আপনারার মতো সুখী সুন্দর অইতো, আমরা আজীবন বাঁচতাম চাই। আল্লাহ তাআলার গেছে শুকরিয়া জানাই, আপনারা যে একটা চেষ্টার মাধ্যমে একটা লাইভ পাঠাইছইন, আর এই লাইভর বিনিময়ে, সিলেট টু লন্ডনর বিনিময়ে আপনারা আমরারে দেখতা পাররা, খবরটা নিতা পাররা। অনেক ভাইয়ে এখনো ফোন দিছইন, অনেক ভাইয়ে যোগাযোগ কররা, অনেক ভাইয়ে কিছু টেকাও দিলাইছইন অলরেডি। আল্লাহ তাআলায় সবর দানরে কবুল করতা। আর যেরা দেখরা, সবর গেছে আমার আকুল আবেদন যে আপনারা দয়ার হাতটা বাড়াউক্কা, আর আমার চিকিৎসা ব্যবস্থাটা করউক্কা। দেখো, আমরারে লইয়া একটা দোয়া করিলতা, প্লিজ। আপনে তখন যান। اللهم صل على سيدنا مولانا محمد وعلى آله وصحبه وسلم. খুলে দেন। জি। اللهم صل على سيدنا، اللهم آمين. ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. آمين. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. آمين. وقنا عذاب القبر وقنا عذاب الحشر وقنا عذاب الپلصراط. يا الله، يا أحكم الأحكمين، يا أرحم الراحمين، يا الله، আয় আল্লাহ, আসরর বাদে মাগরিবর আগে দোয়া কবুল অওয়ার সময়, আয় আল্লাহ, জীবনের সমস্ত গুনাহ লই, আয় আল্লাহ, তুমার শাহী দরবারো আত বাড়াইলাম। আল্লাহ, তুমি আমরার কবুল আর মঞ্জুর ফরমাও। হায় আল্লাহ, তুমার অনেক ভাই বন্ধু অকলে দেশ বিদেশ থাকি ফোন করি করি আল্লাহ, আমার অসুস্থতা খবর হুনে আল্লাহ তারা ফোন দিরা। আল্লাহ, অনেকে সাহায্য সহযোগিতা কররা। আয় আল্লাহ, রজব মাসর খাতিরে আল্লাহ, যত ভাই বইন অকলে বিদেশ থাকি দান সদকাত কররা, আল্লাহ, তারার সদকারে কবুল আর মঞ্জুর করো। আয় আল্লাহ, যেরা দিবার নিয়ত করছইন, তারার দেওয়ার নিয়তরে আল্লাহ তুমি কবুল আর মঞ্জুর ফরমাও। আল্লাহ, এর উসিলায় তারা জিন্দা মুর্দা সবরে মাফ করি দিলাও। আল্লাহ, তারার রুজি রোজগারর মধ্যে খয়রে বরকত দান ফরমাও। আল্লাহ, তারার তনু তনার মধ্যে খয়রে বরকত দান ফরমাও। আল্লাহ, আমি অসুস্থ মানুষ, আল্লাহ, তুমার গেছে চাইরাম। আল্লাহ, দেশি বিদেশি বন্ধু অকলর দান খয়রাতর খাতিরে আল্লাহ, তুমি আমারে সুস্থ করি দিলাও। আয় আল্লাহ, যত ভাই অকলে আমার খবর নিরা আল্লাহ, তারারে তুমি আল্লাহ সহি সালামত রাখিও। আল্লাহ, তারার রুজি রোজগারর মধ্যে বরকত দিও। আল্লাহ, তারার তনু তনার মধ্যে বরকত দিও। আল্লাহ, তারা জিন্দা মুর্দারে মাফ করি দিও। আল্লাহ, রজব মাসর খাতিরে আল্লাহ, তুমি তারারে মাফ করি দেও। আল্লাহ, যত ভাই অকলে নিয়ত করছইন, খবর লইছইন, আল্লাহ, সবরে আল্লাহ, তুমি কবুল আর মঞ্জুর ফরমাও। আয় আল্লাহ, সবরে আল্লাহ, তুমি দিল খুলিয়া দান সদকা করার তৌফিক দান ফরমাও। আল্লাহ, সবর দানরে আল্লাহ, তুমি কবুল আর মঞ্জুর ফরমাও। আল্লাহ, যত ভাই অকলে চেষ্টা প্রচেষ্টা কররা, আল্লাহ, সিলেট টু লন্ডনর সাথে যারা জড়িত আছইন, আল্লাহ, যারা এই পর্যন্ত খবর লইছইন, ফোন কইরা টেকা পয়সা দিয়া, আল্লাহ, সবর টেকারে পয়সারে আল্লাহ, দান সদকারে কবুল আর মঞ্জুর ফরমাও। আল্লাহ, সিলেট টু লন্ডনর ভাইয়াইন্তরে আল্লাহ, তুমি কবুল আর মঞ্জুর ফরমাও। আল্লাহ, তারার দান সদকারে কবুল আর মঞ্জুর ফরমাও। আল্লাহ, এর উসিলায় তারা জিন্দা মুর্দা সবরে মাফ করি দিলাও। আল্লাহ, যারার মা বাপ জীবিত আছইন, আল্লাহ, তারার নেক হায়াত দরাজ করি দিলাও। আল্লাহ, তারার রুজি রোজগারর মধ্যে বরকত দেও। আল্লাহ, তারার তনু তনার মধ্যে বরকত দেও। আয় আল্লাহ, দিল খুলিয়া তারারে দান সদকা করার তৌফিক দান ফরমাও। আল্লাহ, আমি গুনাহগার নাফরমান আলিম হিসাবে তুমার গেছে চাইরাম। আল্লাহ, নবীর দাড়ি টুপি দেখি আল্লাহ, তারা দান সদকা কররা। আল্লাহ, আমার মাঝে কুনু গুণ নাই। আল্লাহ, তারা দাড়ি টুপি দেখি, আলিম দেখি দান সদকা কররা। আল্লাহ, তারার দান তুমি কবুল মঞ্জুর। আল্লাহ, এর উসিলায় তুমি আমারে শিফাআন কামিলা আজিলা কুল্লি দান ফরমাও। আল্লাহ, তুমি আমারে শিফা দান ফরমাও। আল্লাহ, তুমি আমারে শিফা দান ফরমাও। আল্লাহ, আখেরি দরখাস্ত, আল্লাহ, যত ভাই অকলে কষ্ট করছইন, আল্লাহ, সবর কষ্টরে কবুল আর মঞ্জুর ফরমাও। আমিন। আল্লাহ, বিশেষ করি সিলেট টু লন্ডন ভাই অকলর কবুল আর মঞ্জুর ফরমাও। আমিন। وأفوض أمري إلى الله، إن الله بصير بالعباد. আমিন। আপনার আমার সিলেট to London subscribe করতা ভুলবা না, আর ঘন্টি তো অবশ্য অন করতে ভুলবা না, নতুন নতুন ভিডিও দেখার লাগি। ধন্যবাদ।